بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد السلام عليكم ورحمة الله تعالى وبركاته الحمد لله จะทั้งไงเรื่องส้มเลือกเยอะก็ยัดกุรอานมาจุ่มล้วนดอลลาร์จะไม่จะบานรวมเลิกอมปีกาดอลลาร์ได้ชื่อสมรู้ดำใบเอาบรรลุพิจารณาได้ดำเนินเรื่องนี้คือการลายในสมัยมุนก็ปัตย์วิธีเมรีนสำหรับอุมัดมุฮัมมัดรอฮ์ดอลทั้งไงกิยามัดคือเวเนอร์แต่เมียนในสำหรับโยมพิจารณาอมปีกาดอลลาร์จะไม่จะดักเตือนรวมเลิกดำไปเอาอัลลอฮ์จะมาจัดพนันในประกาศเสียงสำหรับประชาชนในตามภูมิสกนิมวยนิมวยอัลลอฮ์มันเมียนบรรทุลท่าอาอูซุบิลลาฮิมินัชชัยฏอนิรรจีมบิสมิลลาฮิรเราะห์มานิรเราะฮีมวะลาอันนะอะห์ลัลกุรออามานูวัตตะกาวละฟะตะห์นาอะลัยฮิมบะเราะกาตมินัสซะมาอ์วัลอัรฎ์มีในท่าประสนบาเนี่ยภูมิสกก่อนเมียนจุ่มเนื้อหายก่อนกล่าวคลายอัลลอฮฺสุบฮานวะตาละลาฟะตะฮ์นาอะลัยฮิมบะเราะกาติมินัสซะมาอัลลอฮฺบานเมียนบรรทุลทาตรงนั้นหรือก็ยิงนั้นบ่าวเอาพวกเกในบะเราะกาตอัมปีเมฆเปียทาบะเราะกาตอัมปีเมฆอัลลอฮฺบานบ่าวทะเลเกนี้คือสำนึกทะเลทาอัลลอฮฺเอาเมียนตึกเพียงสร้อยสรับไปเลยมอกดำไปงี้สรุปสำหรับเนี่ยได้ตรกาดำดกหรือก็ในจุ่มกาตรกาจุ่มกาหรือก็สัตว์พิหารนะการนำเมียนเพียงเมียนไอ้มาคือเมียนสมาร์เมียนไอ้ดกวิจิเรื่องธรรมดาได้ดำเรืออ้อยก็คือท่าดำเมียนบริกัดได้ซาเมียนดำเรือกาตึกเพียงเนี่ยไอ้จะยืนคืนท่าไว้ดาวลอบานดมลึกอะไรนี้คือลอจ้องบางไฮปราบท่าประสันบะภูมิสกนิมวยนิมวยเมียนจุ่มเนื้อจุ่มปูอัลลอฮ์จะมาจ้าแต่มวยก็มาเสด็จในอัลลอฮ์ហើយធ្វើអំពើល្អមានជំនឿហើយមិនថាមានតែជំនឿនឹងអល់ឡោះសួរស្គាល់អល់ឡោះជាម្ចាស់ប៉ុន្តែអ៊ីបាដាតផ្សេងផ្សេងអត់ខ្លាចអល់ឡោះទេអានឹងគឺមិនហៅថាជាអ្នកដែលមានជំនឿទេជាងកន្លែងនេះក៏អល់ឡោះបានរំលឹកច្បាស់លាស់ណាស់ថាអល់ឡោះចង់ផ្ដល់ណាស់បរិកាតរ៉ហ្មាត់ឲ្យបណ្ដាមនុស្សលោកនៅតាមភូមិនីមួយនីមួយប៉ុន្តែវាតល់តែនឹងមានជំនឿពេញលេញកាលណាមានជំនឿអល់ឡោះបានបរិកាតឲ្យវលអរហើយកាលណាមានភ្លៀងមកគឺទឹកភ្លៀងមកគឺមានន័យថាមានផលដំណាំផ្សេងផ្សេងហើយនឹងដីវល់អត់មានន័យថាដីហ្នឹងក៏វាមានជីជាតិដីហ្នឹងក៏វាអាចផ្ដល់ឲ្យដំណាំផ្លាំឆាក់ផ្លែឈើផ្សេងផ្សេងនេះគឺដោះបានល្អផងដែរចឹងនេះគឺជាអល់ឡោះចង់រំលឹកប្រាប់អ៊ុម្មាត់មកវិញយើងមូហាម៉ាត់សាសឡាមក៏ដូចជាអ្នកដែលបន្តទៅមុខទៀតរហូតដល់ថ្ងៃកិយាម៉ាត់គឺដូចនេះឯងក៏ប៉ុន្តែវឡាគិនកាប៊ូក៏ប៉ុន្តែមនុស្សនឹងតែងតែបដិសេធនៅអល់ឡោះហ៊ូសុបហានជាម្ចាស់មានន័យថាគាត់បែរទៅជាជឿនៅអ្វីផ្សេងគាត់ទៅជំនឿនៅអ្វីផ្សេងធ្វើជាម្ចាស់មានអ្នកខ្លះយកដើមឈើធ្វើជាម្ចាស់របស់គេឃើញទេមានអ្នកខ្លះជំនឿនឹងព្រះអាទិត្យថាជាម្ចាស់របស់គេអ្នកខ្លះជឿនឹងព្រះច័ន្ទអ្នកខ្លះជឿនឹងភ្លើងជឿនឹងអីផ្សេងផ្សេងនៅលើដុនយ៉ានេះច្រើនក៏ប៉ុន្តែសម្រាប់យើងទេសនាសាសនាអ៊ីស្លាមគឺរបស់ទាំងអស់នេះអ្វីអ្វីទាំងអស់នេះគឺសត្វតែជាមក្លុករបស់អល់ឡោះជាម្ចាស់មិនអាចคลายទៅជាម្ចាស់បានទេមានន័យថាជារបស់ដែលអល់ឡោះបង្កើតណាអញ្ចឹងមិនអាចជាម្ចាស់បានទេអញ្ចឹងសាសនាអ៊ីស្លាមត្រូវបានបដិសេធចំណុចទាំងអស់នេះអញ្ចឹងក៏អល់ឡោះបានបញ្ជាក់ថាដោយសារអ្នកភូមិស្រុកនឹងគឺតែងតែអត់មានជំនឿហើយបដិសេធអល់ឡោះជាម្ចាស់فأخذناهم بما كانوا يكسبون ចឹងអល់ឡោះបានបញ្ជាក់ថាតាមរយៈដែលអល់ឡោះប្រោសឲ្យគេមានជំនឿកោតខ្លាចអល់ឡោះអល់ឡោះប្រោសបរិការឲ្យតែពេលពួកគេបែរទៅជាបែរទៅសែតអល់ឡោះថាយើងបានដាក់ទណ្ឌកម្មពួកគេទៅតាមផលដែលពួកគេបានសាចេះយើងមើលប្រវត្តិសម័យនប៊ីមួយមួយពីមុនមកនេះគឺមុននឹងអល់ឡោះជាម្ចាស់ដាក់ទណ្ឌកម្មទៅលើអ៊ុម្មាត់នៃប្រជាពលរដ្ឋអ៊ុម្មាត់នប៊ីណាមួយនោះគឺអល់ឡោះតែងតែបញ្ជូនរ៉ាសូលមកហើយដឹកនាំឲ្យដឹកនាំហើយបង្ហាញអ្វីដែលខុសអ្វីដែលត្រូវទាំងអស់អត់មានទុកទេក៏ប៉ុន្តែចុងបញ្ចប់កាលណាអត់អ្នកដែលអត់មានជំនឿនឹងត្រូវតែទទួលនៅទណ្ឌកម្មពីអល់ឡោះសុបហើយម្ចាស់ទាំងនៅទុនយ៉ាដល់ថ្ងៃអាក្រាត់ជារឿងមួយដែលត្រូវកាត់សេចក្តីរវាងអ្នកដែលធ្វើល្អនិងអ្នកដែលធ្វើអាក្រក់ផ្សេងទៀតហ្នឹងឯង
จะสำรับยื่นอุมัดมุฮัมมัดตัวเด็กเนี่ยประสันมาอัลลอฮ์บันไตตั้งรอสูลมาเฮยดำไปดังนอมยื่นดำไปพนันในจุดนี้ดังเซ็งเซ็งให้นบีจะในอันวอดไอเมื่อสับแบบอย่างต่างหากให้ใบที่ยื่นมันปลนเพื่อตามหรือกัดเพื่อปัจเพื่อตุยเพื่อไว้ในนบีนอมมอกอันดูให้จะให้พอได้อัลลอฮ์จะไม่จัดดักตอนกั้มผู้พระอัลลอฮ์ตัวตัวยกอิบะดัดต่างอ้อได้ตั้งอัคนีได้ยินเพื่อนี้คือตามระยะกุมรู้ระบบนบียืมมุฮัมมัดสุสลามแต่หมดกฎยาอัลลอฮ์บานะจีสมนุนนะอาฟาอามีนะอัลลุลกุรออายะติยาฮุมบะสุนะบายะตะวะฮุมนาอิมุนมีในท่าตาเนี่ยภูมิสระกนู่หรือเงินเนี่ยภูมิสระกนิมวยนิมวยนู่ได้ไปสร้างอำเภอบาปกรรมตาวิอาบานสกเดชประสันบะอัลลอฮ์จีมะจ่าดักต้นกรรมมองดูไปยุบให้ปุกิกับปงตะเดกมีในทางบัสนจะอัลลอฮ์ด่าจะมาดูไปยุบนี่ให้มนุษย์กับปงตะเดกลุ่นที่นู่นตาเกิดไอคิดพอดีมีในทางอาจจะบอกอัลลอฮ์ด่ามาคือมนุษย์คิดมันพอได้ก็ปฏิเสธอัลลอฮ์อุติฮาระบัสนยิบกับปงตะเดกที่ตาเวทุนทัวปันมาเราไม่เคยพอดำมีทำไมดิปฏิเสธมวยจำนวนจูบนกครูเรียงสกูจูบนกครูอาจจะเซ็งเซ็งเดี๋ยวเรามาหน้ามองนี่ตัวยังอ๋อเรลิงเนี่ยมันโดนในคลาสกับพงศ์ตะเดย์อย่าดังครูนในคลาสจังอาจจะจังอลอดานี่นะไม่เอามนุษย์พิจารณาทางขนมเป้ได้มนุษย์เมียนเตรียมไอซ้อให้อลอดาอาจจะตามไปทุนปั่นมันอะไรเงี้ยจังเมียนได้ทักอะไรนี่ฮะจังอะไรได้มนุษย์เติร์นพิจารณาทางอลอดาตอนในกรรมมองนะคือยังอดังเต้ก็ปัตย์เพราะฉันไปยังเมียนเอาไว้ในขนมครูนได้จีดาวตุนที่อิบานะได้ยังมีนสำรับแต่ไงครับอันนั้นทุกใบอัลลอฮ์ยืนตั้งงอนนะก็อะไรได้ก็ปัจจัยสำรับได้ดอนมีนก็เศร้าได้ก็บารมพิพิธอ่อนมีนไอ้ต้องขลุ่นวิมันเข้าไว้ในดุนยานี่เต้ประสันบาไม่มีนสะหอยในขนมขลุ่นให้ทั่วดำน้ำอุติหอถ้าเธอดำน้ำตกนมปิงแต่จ้อบะไม่ดังในขลุ่นไอ้มีนดำเมื่อเรียลอุติหอสะหอยล้านก่อนอ๋อได้มันจ้อบะก่อนเจ้าไอ้ท่าตัวกาติงนมติงไอติงนมปังยาเจ้าที่ก็มาเนี่ยปอนใต้สมรำเนี่ยดอกหัดสวยอุตหะลางจีลางที่แกตอนเตียนเลยปอนเอาไปกี่เจ้าหนุ่มสลับไปดังครัวนอนเมียนให้ปะบะเจ็ดปันมาอันนี้หนุ่มดนยาพ้องยิงไอส่งใช่เนี่ยนี่ส่งใช่เนี่ยนู่หรือก็เพิ่งแปะเจ้าโกนเจ้าเนี่ยนี่เนี่ยนู่นอภูมิสลบในเจ็ดดังบ้านไอส่งใช่กี่บ้านเนี่ยจะสมรำง่ายขีระได้จีอิบดัดเนี่ยการนับพอดรถไปดนยาได้ก็จับไปการนั้นใส่ยุติดากรุบโบท้าเจ้าไว้อ๋อกายจังมีกันหลายนี่ดาวล้อจังรุมเล็กปรามมนุษย์น้อยมนุษย์พิจารณาอัลลอฮฺอุติฮอมุติถ้าอาวะไอมีเนอะฮ์ลุลกุรออายะติยะฮุมบะสุนาดูฮาวะฮุมยัลอาบุนตาเนภูมิสระนุเวอายบานสกเตเพราะสันบะต้นกรรมระบายเยิ้งบานโจมกขนงบกตูเปลิมล้างขนมเปรกนะให้ขนมเปรกพวกเกี่ยวกับปงแต่เลงสบายนู่ตาวิไอบานกิจพอดเลยกิจพอดเปียดเรื่องบ่อยเยอะตอนกรรมบ่อยเยอะในเดือนอ่อนจุ่มไหลตั้งปีนี้คือมันให้กิจพอดบานดีจังตัวใบจีเยอะใครทำแบบตัวใบจีอัลลอฮ์น่าจะเมาเยอะดังก็เยอะกิจพอดได้พวกจะตอนกรรมบ่อยเจ้าตุ่มรำปีไปเรียกกระโปรงสบายหนึ่งมาเสียสบายหนึ่งเพลิดเพลินในต้นยาพลิกเกิดวิทยาอาเกราตนะครับก็จะมีสบายหนึ่งตุ่มเวิร์บเซ็งๆได้อัลลอฮ์เสียงขึ้นมาจ้าอัดปลาหายกอดพลิกเนาะไว้ได้จะกระตับกิจบ่อยก่อนไอ้เนี่ยคลาเมาสุบายังอัตสุบายังตีเนี่ยคลาเมาสุบายังบริจมาได้เชี่ยกอดมีนเพริกไปตัวสุบายังบริจมาตามมัสยิดตามสุราก็อัตเตอเตนลิงนึกสบายนึกระบายจะบ่เมานึกอัลลอฮ์ด่าจะเมาตีมวยก็ตามประกาศอย่าบานเถื่อตีปีดอลเปเวลีสู้ทำเมียนก็ไหลนะอัตเมียนอากาศตีจะอัลลอฮ์อุติฮอปีนี้ดำใบเอามนุษย์นึกกึศปิจารณาก็ปัตย์สู้ท่านเนี่ยได้กอดสบายเนี่ยปืนมาเสียกอดบานกึศน้อยชมดอกนี้ทีกอดควาลีปัตย์ยืงได้ยินเนี่ยคืนยืงยินเนี่ยทุกอิบะดัดเอาอยู่หัวดำไม่ต่อบองโอนได้เมียนโกนเมียนเจ้าดาวเรือกุลงเราเขาเนี่ยสาวสนายอันนั้นชมพูเนี่ยเด็ดไปเขาไหนเจตนาเขายังเจตนาบันไดเจตนานอมโกนนะโกนนะกรมเทอมปืนหนึ่งไปเขาปุระซ้ายระซ้ายการเอาละน่าเสียเมาก็ทำไม่อากาศเองก็ปัตย์สำรับคุณสมัยคุณครูก้อนนู้บัสนอยู่กอดกายคล้วนไม่ได้ทางกอดคลายใช่ก็ปัตย์เนี่ยคลายก็เนื้อแต่บรรโตเฮ้ยมาเสียก็เนื้อแต่บรรโตขณะดังนอมนายนอมอย่างไม่แต่เรื่องเพื่อมาเสียละใบจุลมอนเต้าละใบที่ละใบเนี่ยอาจจะละใบซีซองก็ประพฤติก็เนื้อแต่สบายก็เนื้อแต่เพื่ออันนี้ให้เกี่ยหัดพอนะเราด่าเยอะมากคือลมบากอัลลอฮ์บานบรรโตทาง
อาฟาอามีนูมักรัลลอฮิตาปูเกอไอมีในปูเกอไอกิจพอดอมปีอาเซบระบอกอัลลอฮ์บานติคือมันไอจีฟาลายะมานูมักรัลลอฮิอิลลัลกอมุลคอซิรุนอัลลอฮ์ท่าคือมันเนี่ยมันเนี่ยมันไอกิจพอดอมปีซิรุนกรรมระบอกอัลลอฮ์ติคือเนี่ยนู้นจีเนี่ยได้ขาดบ่มีในท่านเนี่ยได้กิจพอดปีตอนกรรมระบอกอัลลอฮ์คือจีเนี่ยได้มีอิบะดะห์ในครองครูนปัจจัยสำหรับเนี่ยได้กิจมันพ้นกันเลยนี่สำหรับถ้าตอนในกรรมเราบอกอัลลอฮ์มาบัดนั้นให้ครูนอับบานถอยไปด้านนั่นนั่งท่านในขนมกรอบก็มีได้ขาดบ่เจ้ามนุษย์นั่งตายแต่ไม่วิบไรสไรนับเปรนะนับเปรแต่อ้อเอากะให้มนุษย์เยอะมันเนี่ยมันเนี่ยอ้อเอากะนับเปรนะเมนใครขยันมาทมในบัดนั้นอัลลอฮ์เอาบินเดอร์ซาต้องอ้อภายในนี่มนุษย์สลับเอาไว้ไว้ต้องอ้อบินเดอร์ซานั่งคือเบ็ดดอลเปรจงกรายให้ก็ปัจจัยขยันมาดอกใบเยอะมันเนี่ยมันเนี่ยได้เยอะขมิ้นนั่นคือสกเรสลับหนึ่งไอมาดองมวยมาดองมวยโดยไม่เลยแล้วทำมาดองมวยมาดองมวยอะไรเงี้ยเราจะมือทำไมยังไงนี่นั่งสั่นไม่เนี่ยไงเมื่อก่อนมันมีไอ้ซ้อเราดาวพลทอมดาปัจจัยดาวพลคือยังไงเห็นไหมอาเคียนสมันที่การสลับคือเลื่อนนบีเป็นเจ้าท่าข้าการสลับอาเคียนสมันก็คือเลื่อนนะเนี่ยคล้ายไอ้หนูมีนเอาชื่อหนูมือมาได้ชื่อโกนหนูมือมีนเอาการมือเนี่ยคล้ายมีนไหนนะโชว์โชว์ดูดปลุกสลับกับมีนนะครับได้จะหู้ตะโกตะมีนได้ก็ปัจจัยเอาไว้ได้สำคัญสำหรับเนี่ยมีนจุ่มเนื้อเนี่ยนะปีไปเรียนนั่นคือกำหนดระบบอัลลอฮ์ให้อามีนนะมือกิจพอดีแต่ยืนเพื่อนเอาไว้ได้จะกระทำกิจแบบยืนเอายืนกรุบจ่อดอลมาวมาตัวอาซาสบายยังอาซาวัตถุมากระสบายยังมากระอ่อยปิงปิงเอาไว้ได้ยืนมีนกระทำกิจแบบยืนอัลลอฮ์ยกตัวมาวนะก็ยืนมีนดำต้นตาเฮ้ยเห็นไหมมีนดำต้นตาเฮ้ยจังโดยจีฮัสซันเบอร์สรีคนบ้านในเยธาเอาฮัสซันบาสรีเนี่ยก่อนมาในเยธาเนี่ยมีนจุ่มเนื้อนะนะปีแรกเกิดทั่วอามัลต่ออัดทั่วอามัลละอ้อจมูกอ่อนร้อนเกิดคลายคนใต้ได้ไล่เนี่ยได้เอามีนจุ่มเนื้อเนี่ยแต่เพื่อนเพื่อนมาซีนั่นนะก่อนเพื่อนเพื่อนมาซีให้ก็สบายนะเพื่อนมาซีนั่นเองใช่ไหมยืงเนี่ยจะเนี่ยมีนจุ่มเนื้อหรือก่อนบันดาเนี่ยได้มีนจุ่มเนื้อก่อนคลายอ่อนร้อนทั่วอีบันดานั่นคือคลายนะคลายรูปแบบข้อคลายรูปแบบพลอดคลายรูปแบบคว้านี่คว้านู่นจังปรังนะโดยไม่เคยเนี่ยไปคล้าสบายยังไฮตอนพระวตูสบายยังให้เป็นคล้ายเลยท่าติงเล่นเก็บแบงไฮมาสบายไฮกะมัดมาสบายไฮโตโตไฮแล้วโตมาสบายยังสบายยังสะอาดเคยไม่ใจแต่สู้ได้สายบารมใครโดนสัญญาด้วยเข้ากันเลยให้ขนมปีได้เปิดประตูไปเยอะหนูเมียนซะอันนี้ยังบารมจังเนี่ยเนี่ยได้เมียนอิมันนั่นนะบัวหนึ่งบัวคำเธอตาเอาไว้ในจิตกระตาไปบัวเป็นหนูเพย์คลายจะรอดนี่คือรอดนู่เจ้าตุ่มรอมเนี่ยเธอเปิดมาเสียก่อนนี่ปาเมียควาซะแบงก็มันเมาสบายยังอ่ะมันแบงก็มันลือแบงก็มันเมาอ่ะลือก็มันเมาโนเกียไม่เสร็จก็มันเมาอ่ะโนชงายก็มันเมาเมื่อกี้มันเมาอ่ะโนชงายก็เมาเหมือนกันปัญหาบุ๋มปื้มอ่ะเสียบกอดก็สบายก็โนแต่อดเมียนเลยตัวใบเพลียงจอจะมาก็แล้วก็กัดโรคเนี้ยได้ปัญหาบุ๋มสบายยังก็โนไม่กันหลงเงติเพลียงไงอดเมาดิอ่าจ้ะจังเมียนนี่ถ้าจมดินนี่ให้ได้อาคิดสมันต้องอุมัดมุฮัมมัดนี่ก็มีจมดินสาวกันอะไรหนึ่งไอ้จังนะจึงกลายได้ดาวล็อกจะมาจ้าบ้านดมเล็กนักนงประมาณไหนเยอะนักนงสาวละรอบนี้คือจิกาดาตื่นสำหรับอุมัดมุฮัมมัดคืออัลลอฮ์ไปเจอรอบประมาณชั่วโมงมาให้ตั้งปีคือกุรอานไปจบหมดนี่คืออยู่ให้ก็วันแต่มนุษย์นั้นแต่มีการเทรดประหารให้อาไว้ได้ยังคือการเทรดประหารฉันคือในอาคิดสมันนี่ไอ้ในจงกล่าวนี่ไอ้คือยังเคยทำฉันจะไปเส้นจะไปปัจจุบันนี่ยังเคยทำการสบายดีนี่ในเวลาหัวปีการทวีบดาจุบอัลลอฮ์สำหรับเนี่ยได้คลาดคลาดเยอะนะปัจจัยสำหรับเนี่ยในเมียนจุบเนื้อจุบอัลลอฮ์คือการในบังการได้สายได้สายตันเดิมเซฟเซ่ในแบบโพชิงมอนเดินตุนยานี้วิ่งหาตะการกึศนะการประมาลเมื่อระบบมนุษย์ได้เหมือนดังเป็นปกติก็ปัจจัยก่อนจะการกึศนั้นทางกิจมัดเกี่ยนึงมันอัลลอฮ์โอ้ผู้ไม่ได้เมียอยู่ฉันไม่ดังทางพิมลเซาเมียนเตียหรือช่วยแผ่นได้เซาเมียนเตียจอดชุกจอดไอ้ทมนั่งไงเราไม่เคยจะง่อหาเราไม่ยังไม่เจอสดายการจะนำบอมไม่ถ้าเราเดินนี่เป็นนี่เดินนู่นเป็นนู่นเราอัดเตะโดยเราเนี่ยมาจะนำนี่เพียงเซอร์แต่ละโฮแต่ตอนเมียนเคยใครปรางให้พองเพียงละโฮแต่ไม่สอบจะนำต่อเตะเมียนใครปรางให้จังนะจึงต้องอ่อนนี่เวียนในการลายสำหรับการเงินเราบอกเราจะไปจ้ายังมันไหนมันไหนคิดพอเตะก็ปัตย์จิการสำหรับดาตื่นสำหรับลันก็โดยจะไม่ไว้ต้องอ่อนในเจเนสลันอิบะดาทายังมันโตปรังไพรการทำอิบะดาต้องบอกยืนปุรณะนาทเฟอร์ในหนึ่งบ้านไม่เทเฟอร์ไม่บ้านลันเทเฟอร์ลันบ้านจะเหมือนเนี่ยดาวเทเฟอร์คือในหนึ่งเวสนาบอกก็ตามหนึ่งห้าอีกคนเจอเพลินหนึ่งยังก็เจอเพลินหนึ่งก็ปัตย์การรุมลึกนี้
รือกับการด่าเตือนคนนี้แต่ตามเนี่ยได้เด็กเรามาวาดมาเยอะที่กระทำเป็นมาเยอะการด่าเตือนก้มรุมลงก้มเจ้าและสาวทรมีเมียนโกนเมียนเจ้าไม่ด่าเตือนเตยเจตระรุ่งกับกูเตอร์เพซ่าสมัยนู้นเจตระรุ่งกูเตอร์เอาสบายยางเอาถอยไปด่าเตยคนไทยก็ตามเพลงบอกก็กดง่ายคนไทยยังรุ่งแบบไทยมาในจีเพจเพลงบอกเยอะอย่าคนไทยก็บอกสังคมได้รุ่งมาชนะปีชนะไม่เหมือนเต้าซ้อหลังชมรุ่งใหญ่อาเต้เจตระรุ่งดำเพราะว่าเธอไม่เจอย่าจังกันเอาไว้นะเออจังถึงอันนี้คือจิกาดาตื่นรุมเลิกระบอกลอฮุสุบานจะมิจ้าเออยืนสมดอลลอฮ์สันจะมิจ้าเออยืนถึงอันนี้ท่านนักข่าวจังเก่าเนี่ยได้มีนิมันระเบิดประกาศจะบอกลอฮ์เราหดดอทไงเราไงอาวิสานเดือนเดือนคลุนฮะเดาวะซุลลัลนบีญะมุฮัมมัดีวะอัลลอฮ์วะซุบบิญมะอินสลามุอะลัยกุมมะราะห์มะตุลลอฮิตะอาลาวะบะเราะกาตุฮ์